ก็ขอสวัสดีต๋อนเจ๊าวันอาทิตย์ตี้ 26 นะเจ้า ต๋อนนี้ก็กับข้าวกับป๋าเจ้าก็เยียะเรียบร้อยแล้วนะเจ้า ต๋อนนี้ก็อ้ายยุทธภูมิเปิ้นก่ำลังจะเอากับข้าวนี่หื้อแม่ เอาไปเจ้าตี้นะเจ้า หื้อเปิ้นนั้น หื้อคุณแม่เปิ้นอธิษฐานนะเจ้า แล้วก็เฮาก็จะไปไหว้เจ้าตี้เจ้าแดนกั๋นหื้อก่อนนะเจ้าเนาะ แม่อธิษฐาน แม่อธิษฐาน ลูก เดี๋ยวเสร็จอายุจะเอาไปอัน อันนี้เฮาก็จะไหว้ทุกวันเลยนะเจ้า เจ้าตี้เจ้าแดนของเฮานะเจ้า เนี่ยกับข้าวเสร็จ เดี๋ยวสักกำเจ้าก็จะได้เตรียมอาหารก๋านกิ๋นหื้อคุณแม่นะเจ้า แล้วก็หื้อคุณยุทธภูมิเปิ้นเอาอันข้าวเจ้าตี้ไปหื้ออันเจ้าตี้เจ้าแดนหื้อก่อนนะเจ้าเนาะ ต๋อนนี้ก็คุณแม่เปิ้นก็อธิษฐานเรียบร้อยแล้วเจ้า อันนี้ลูกบ่าวคนโตเปิ้นก็จะเอาอาหารตี้เจ้าเตรียมไว้หื้อนี่ไปไหว้เจ้าตี้เจ้าแดนนะเจ้าเนาะ ยุทธภูมิเปิ้นก็จะ คุณแม่เปิ้นอธิษฐานอย่างเรียบร้อยแล้วเนาะเจ้าเนาะ แล้วก็ลูกบ่าวคนโตเปิ้นก็จะเอากับข้าวกับป๋าตี้เจ้าเตรียมไว้ก็มาไหว้เจ้าตี้เจ้าแดนหื้อก่อนนะเจ้า เสร็จเรียบร้อย เดี๋ยวเจ้าก็จะได้เตรียมอาหารต๋อนเจ๊าไปหื้อแม่นะเจ้า นี่ก็คือกิจวัตรประจ๋ำวันทุกๆ เจ๊าเลยนะเจ้า เฮาก็จะเยียะจะอี้ตลอดเลยนะเจ้า ก่อนตี้เฮาจะเอาเจ้าตี้เจ้าแดนมาถวายนี่นะเจ้า เอาของกิ๋นของว่า น้ำขนมผลไม้หยังก็ว่าไปนะเจ้า ก็ต้องเอาไปหื้อคุณแม่เปิ้นอธิษฐานหื้อก่อนนะเจ้าเนาะ คือปกติคุณแม่เปิ้นก็มาเยียะทุกวัน แต่ต๋อนนี้เปิ้นก็เดินบ่ค่อยได้แล้วนะเจ้า มันก็ลำบากนะเจ้าเนาะ พอดีเจ้าขอเป๋นลูกเป๋นเต้าก็ต้องใจ๊บริการหื้อเปิ้นตลอดนะเจ้า หื้อเปิ้นได้อธิษฐาน หื้อเปิ้นสบายอกสบายใจ๋ ลูกบ่าวคนโตเปิ้นก็มาไหว้แตนนะเจ้า อันนี้ก็อาหารเจ๊านะเจ้า ตี้เจ้าก็จะได้ตระเตรียมไปหื้อแม่นะเจ้าเนาะ ก็เดี๋ยวสักกำก็จะได้ยกไปหื้อเปิ้นนะเจ้า มีอาหารก๋านกิ๋นอยู่สองอย่างนะเจ้าเนาะ คืออัน ก็เดี๋ยวก็จะมีผลไม้ติดต๋ามไปนะเจ้า เดี๋ยวสักกำก็จะได้จัดยาจัดหยังหื้อต้านตวยนะเจ้า อาหารเสร็จเรียบร้อยแล้วนะเจ้า ก็ลูกบ่าวคนโตเนาะ อ้ายยุทธภูมิเปิ้นก็จะเตรียมอาหารยกไปหื้อแม่นะเจ้า ก็เดี๋ยวสักกำเจ้าก็จะได้จัดยาไว้หื้อนะเจ้า นี่ก็ลองเตรียมอาหารก๋านกิ๋นหื้อแม่นะเจ้า เดี๋ยวแม่เปิ้นอยากเสร็จก็เดี๋ยวเปิ้นก็จะลุกมากิ๋น เดี๋ยวเจ้าก็จะเตรียมยาเตรียมหยังไว้หื้อเปิ้นนะเจ้า